غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا هب لنا من أزواجنا وذريتنا وقرة أعين واجعلنا للمتقين إماما. ربنا هب لنا من أزواجنا وذريتنا وقرة أعين واجعلنا للمتقين إماما. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. يا أرحم الراحمين، يا أكرم الأكرمين. ও দয়ার আল্লাহ, ও রব্বে করিম আল্লাহ, দীর্ঘ সময় আয় আল্লাহ আপনার ইবাদত বন্দেগি করিয়া, আয় আল্লাহ তারাবির 20 রাকাত নামাজ পড়িয়া, আয় আল্লাহ এশার জামাত পড়িয়া, রব্বে করিম আল্লাহ নফল নামাজ পড়িয়া, ইয়া আল্লাহ তসবিহ তাহলিল করিয়া, রব্বে করিম আয় আল্লাহ আপনার শাহী মুবারকের মধ্যে দুই হাত তুলে ধরলাম। আল্লাহ আমাদের সমস্ত জিন্দেগি গুনাহ খাতারে মাফ ফরমাও। রব্বে করিম আয় আল্লাহ ওয়া আরহামার রাহিমিন, আমাদের মাথা থেকে নিয়ে পাওর তলা পর্যন্ত গুনাহ আর গুনাহ। আয় আল্লাহ ওয়া আরহামার রাহিমিন, মওলা, জীবনে যত ধরনের গুনাহ করেছি, অন্যায় করেছি, ভুল করেছি, নাফরমানি করেছি, আল্লাহ, ছোট থেকে ছোট, বড় থেকে বড়, আয় আল্লাহ, কবিরা, সগিরা, কুফুরি, শিরিকি, বেদাতি, আয় আল্লাহ, যত ধরনের গুনাহ করেছি, আল্লাহ, সমস্ত গুনাহ খাতারে মাফ ফরমাও। আয় আল্লাহ, আমাদের অতীতের গুনার উপর শর্মিন্দা হইয়া আপনার কাছে তওবা করলাম। আল্লাহ, আমাদের সমস্ত জিন্দেগি গুনাহ খাতারে মাফ ফরমাও। রব্বে করিম আয় আল্লাহ, জিন্দেগিতে গুনাহ করব না, আর গুনাহ করব না। আয় আল্লাহ, শয়তানের ধোঁকাত পড়িয়া নফসর গোলামি করিলাইছি। আয় আল্লাহ, আয় আল্লাহ, ওয়া আরহামার রাহিমিন, এই রমাদানুল মুবারকের মধ্যে আপনে অসংখ্য অগণিত মানুষ অকল মাফ করিয়া দিবা। আয় আল্লাহ, তাদের উসিলায় আমাদেরকে মাফ ফরমাও। রব্বে করিম আয় আল্লাহ, আমাদের জিন্দা মুর্দা ভাই বাপরে মাফ ফরমাও। রব্বে করিম আয় আল্লাহ, বাবা আদম আলাইহিস সালাম থেকে নিয়ে এখন পর্যন্ত যত মুমিন মুমিনাত অকল কবরবাসী হয়ে গেছে, আল্লাহ তামামরে মাফ ফরমাও। রব্বে করিম আয় আল্লাহ, আমাদের মা বাবা, দাদা দাদি, নানা নানির খানদানরে মাফ ফরমাও। রব্বে করিম আয় আল্লাহ, যত মুমিন মুমিনাত অকল মধ্যে কবরবাসী হয়ে গেছে, আল্লাহ তামামরে মাফ ফরমাও। রব্বে করিম আল্লাহ, যারা জীবিত আছে, নেক হায়াত দরাজ ফরমাও। আল্লাহ, হায়াতে আর মউতে সমান করিয়া দেও। রব্বে করিম আয় আল্লাহ, এই রমাদানুল মুবারকের মধ্যে আয় আল্লাহ, রহমতের 10 দিন শেষ হয়ে গেছে গো আল্লাহ, মাগফিরাতের 10 দিন চলছে। আল্লাহ, আমাদেরকে মাফ ফরমাও। আল্লাহ, এই রমাদানুল মুবারকের মধ্যে যত ফজিলত রেখে দিয়েছ, আল্লাহ, সমস্ত আমাদের আল্লাহ ফজিলত দান ফরমাও। রব্বে করিম, আয় আল্লাহ, আরহামার রাহিমিন, আমরা ফরিয়াদ করিয়ার মওলা, এই রমাদানুল মুবারক থাকি আমাদেরকে নিরাশ করিও না। আয় আল্লাহ, এই রমাদানুল মুবারক থেকে আমাদেরকে নিরাশ করিও না। আল্লাহ, আমাদেরকে হালাক করিও না। আল্লাহ, আমাদেরকে ধ্বংস করিও না। রব্বে করিম, আয় আল্লাহ, এই রমাদানুল মুবারকের খাতিরে আল্লাহ, আমাদের সমস্ত জিন্দেগি গুনাহ খাতারে মাফ ফরমাও। রব্বে করিম, আপনার হাবিবে ফরমাইছইন, কোন মানুষ যদি রমজান শরীফ পাইয়া আর গুনাহ মাফ করাইতে পারল না, তার মতো হতভাগা আর কোন মুসলমান বান্দাবান্দি হতে পারে না। ওগো রব্বে করিম, আয় আল্লাহ, রমাদানুল মুবারক থাকতে থাকতে আমাদেরকে মাফির ঘোষণা দান ফরমাও। রব্বে করিম, আয় আল্লাহ, আমাদের মা বোন অকলরে মাফ ফরমাও। আল্লাহ, আমাদের, আয় আল্লাহ, ভাই অকলরে মাফ ফরমাও। আয় আল্লাহ, ছোট বাচ্চা অকলরে আল্লাহ, তারা নামাজের প্রতি আগ্রহ বানাইয়া দেও। আল্লাহ, তাদেরকে, আয় আল্লাহ, নামাজের মধ্যে আগ্রহ বানাইয়া দেও, নামাজের প্রতি মহব্বত বাড়াইয়া দেও। আয় আল্লাহ, তারা হুরুতাইন বুঝরা না, আয় আল্লাহ, তাদেরকে আল্লাহ নামাজ পড়ার তৌফিক দান ফরমাও। শয়তানের ওয়াসওয়াসা থাকি আল্লাহ হেফাজত ফরমাও। আয় আল্লাহ, ওয়া আরহামার রাহিমিন, আল্লাহ, 10 বছর অই গেলে নামাজ ফরজ, আল্লাহ, আমরারে বুঝার তৌফিক দান ফরমাও। আল্লাহ, ছেলে সন্তান অকলরে নামাজ পড়ার তাগিদ দেওয়ার তৌফিক দান ফরমাও। রব্বে করিম, আয় আল্লাহ, সন্তান অকলর উসিলায় শয়তান সন্তান অকলর খাতিরে আল্লাহ, আমাদের মা বাপ অকলরে আল্লাহ শাস্তি দিও না। আল্লাহ, কোনো ঘাটে লাঞ্ছিত অপদস্থ করিও না। আল্লাহ, আপনি যেইভাবে রাজি আর খুশি হও, সেইভাবে আমাদের জীবন যাপন চলার তৌফিক দান ফরমাও। রব্বে করিম, আয় আল্লাহ, আপনি যেইভাবে রাজি আর খুশি হও আল্লাহ, এইভাবে আমাদের রোজাগুলা রাখার তৌফিক দান ফরমাও। আয় আল্লাহ, শেষ পর্যন্ত যাওয়ার তৌফিক দান ফরমাও। আয় আল্লাহ, সুস্থ শরীরে রোজাগুলা রাখার তৌফিক দান ফরমাও। রব্বে করিম, আয় আল্লাহ, আমরা যত হাজতমন্দ আছি, আল্লাহ, হাজত পুরা দান ফরমাও। রব্বে করিম, আয় আল্লাহ, ওয়া আরহামার রাহিমিন, আমরা যত করজমন্দি আছি, করজ মারার তৌফিক দান ফরমাও। আয় আল্লাহ, আমরা যত মানুষ মুসিবতে আছি, আল্লাহ, মুসিবত থাকি উদ্ধার ফরমাও। আমরা যত মানুষ পেরেশানি আছি, পেরেশান থাকি উদ্ধার ফরমাও। যত মানুষ করজমন্দি আছি, করজ মারার তৌফিক দান ফরমাও। রব্বে করিম, আয় আল্লাহ, যত মানুষ বিদেশ বাড়িতে, আয় আল্লাহ, রুজি রোজগারের মধ্যে তালাশে বাহির হইছে, আল্লাহ, তাদেরকে বেশি বেশি রুজি রোজগার করার তৌফিক দান ফরমাও। আয় আল্লাহ, অল্প সময়ে বেশি বেশি রুজি রোজগার করার তৌফিক দান ফরমাও। সুস্থ শরীরে রুজি রোজগার করার তৌফিক দান ফরমাও। আয় আল্লাহ, আমাদের প্রত্যেকের ফ্যামিলির মধ্যে খয়র বরকত দান ফরমাও। রব্বে করিম, অশান্তিরে দূর করিয়া শান্তি করিয়া দেও। রব্বে করিম, আয় আল্লাহ, আমাদের অন্তরের মধ্যে অনেক কিছু আছে গো রব্বে করিম। আয় আল্লাহ, আপনি তো আমাদের অন্তরের খবর জানেন। আয় আল্লাহ, আপনি তো আলিমুল গায়ব, আপনি আমরার অন্তরের খবর জানেন। আয় আল্লাহ, আমরার অন্তরের কথা আপনি কবুল আর মঞ্জুর ফরমাও। রব্বে করিম, আয় আল্লাহ, ও আরহামার রাহিমিন, মরার আগে চামড়া জোগাড় করার তৌফিক দান ফরমাও। আল্লাহ, দৌলতে ঈমান নিয়া যাওয়ার তৌফিক দান ফরমাও। রব্বে করিম, আয় আল্লাহ, আপনার হাবিবে যত জিনিস থাকি ভালাই চাইছইন, আমরাও ভালাই চাইয়ার। যত জিনিস থাকি বুরাই চাইছইন, আমরাও বুরাই চাইয়ার। আয় আল্লাহ, ও আরহামার রাহিমিন, এই মুহূর্তে আল্লাহ, আমাদের পক্ষ থেকে অসংখ্য কোটি দুরূদ আর সালাম সোনার মদিনায় পৌঁছাইয়া দাও। আয় আল্লাহ, নবীজির তুফাইলের বরকতে। বরকতে আমাদের দোয়াগুলোকে কবুল আর মঞ্জুর ফরমাও। রব্বে করিম, আয় আল্লাহ, শেষ গুজারিশ, আয় আল্লাহ, আমরার ইফতাররে কবুল আর মঞ্জুর ফরমাও, আমরার তারাবির জামাতরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমরার ইফতাররে কবুল আর মঞ্জুর ফরমাও, আমরার সাহরিরে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, আমরার তসবিহ তাহলিলরে কবুল আর মঞ্জুর ফরমাও। রব্বে করিম, আয় আল্লাহ, এই রমাদানুল মুবারকের মধ্যে আমরা যত কিছু ইবাদত বন্দেগী করছি, আল্লাহ, সমস্ত ইবাদত বন্দেগীকে কবুল আর মঞ্জুর ফরমাও। আয় আল্লাহ, নবীজির তুফাইলের বরকতে আমাদের দোয়াগুলোকে কবুল আর মঞ্জুর ফরমাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. কিতা কররা, বালা নি গো? তারা দেখছো নি, আইন না প্রত্যেক দিন। এখন আইছে নি বিরাট। ফেসবুকও আমার। ফেসবুকও। বাংলাতে লেখা যায়নি? বাংলাতে লেখা যায় না তো। কিন্তু তুমি গিলা বা গিলা চাই জিও নি। অক্ষর তুই লিখতে পারিস নি? ইসলাম। বারহালি। ফোন দিয়ে, ফোনের কভার। তারপরে রেকর্ড করা লাগে। ইউটিউবে আইছে।